สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบ คลิปนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ ลาวพัฒนาจะเป็นของวันที่ 18 เนาะค่ะ 18 เป็นวันพุธ เห็นอยู่นี่ประวัติของเจ๊ตาพารวยค่ะพี่น้อง กราบขอโทษขออภัยเอฟซีหลายๆ เด้อค่ะ จับคู่บ่เข้าอีก เจ๊ตาหลุดไปอีกแล้วค่ะ ลาวพัฒนาวันที่ 16 ออก 702 ค่ะ สามตัวบน 37 ล่าง ของเจ๊ตาเข้าไปตัวเดียวค่ะ สองตัวมาหนึ่งตัว เข้าไปวิ่งรูดตัวเดียว เข้าไปสองเนาะพี่น้อง ของเจ๊ตา วันที่ 13 นี่หลุดเลย บ่เข้าจักตัว ชัดเจนบ่พี่น้อง เป็นจั่งใดเจ๊ตาเจ้าว่าติ เป็นหลุดดูพี่น้อง ช่วงนี้เป็นหลุดดูเจ๊ตา อ้าว กราบขอโทษขออภัยเอฟซีหลายๆ ค่ะ เจ้าว่าเจ้าซอกหาเป็นแนวใด อันคำนวณแนวทางว่าติ ปิ้นไปปิ้นมาอยู่พี่น้องเอ้ย เจ๊ตาก็ได้ สูตรนั่นแล้วก็สูตรนี้อยู่นี่ล่ะ อันนี้ก็สูตรใหม่คือเก่าเด้อพี่น้อง สูตรใหม่ มาเปลี่ยนนี่ล่ะ เจ๊ตาคิดอยู่นี่ อันจะลองสูตรใหม่อีกอยู่ สูตรสามหางค่ะ นี่สูตรสี่หางอยู่ มาลองเบิ่งใหม่เนาะค่ะ วันที่ 18 สูตรสองตัวสี่หางเนาะค่ะ แล้วก็เบิ้ลมันจะมีสองหางเนาะ คันถ้าสูตรใหม่จะเป็นสามหางเด้อค่ะพี่น้อง เอามาลองสูตรนี้เบิ่งก่อน แนวทางของเจ๊ตาพารวยเนาะค่ะ วิ่งรูดค่ะ เจ๊ให้ 7 กับ 4 สองตัวสี่หางค่ะ 70 71 70 71 48 49 ค่ะ เบิ้ล 77 กับ 44 สามตัวสามหางค่ะ 748 771 449 วิ่งรูดเจ๊เด่น 4 ตัวเดียวเด้อค่ะ รอง 7 เด่น 4 สองหางสองตัว เน้น 71 กับ 48 ค่ะ สามตัวเจ๊เน้น 748 ค่ะ แอดให้หางเดียว ไผจะตามต่อกับเจ๊ตาก็แคปหน้าจอไว้เนาะค่ะพี่น้อง เลขทุกตัวเอามาวางเพื่อเป็นแนวทางค่ะ โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ รับชมรับฟังก็เป็นเพียงแนวทางเนาะค่ะพี่น้อง แต่ว่าก็เกิดขึ้นได้หมดเนาะ อะไรก็เกิดขึ้นได้ ไม่แน่นอนเนาะค่ะ หลุดไปกราบขอโทษขออภัย เข้าได้มาได้เนาะค่ะ เอามาไปต่อ แคปหน้าจอของเจ๊ตาไว้ค่ะ แคปไว้ลุ้นเบิ่งใหม่ คันไผชอบว่า บ่มักก็ผ่านไปเนาะค่ะ ชอบก็จัด ขัดก็ผ่าน คือว่าล่ะ ไปต่อค่ะ ไปต่อกับ ช.ชัยชาญค่ะ เอฟซี ช.ชัยชาญ เป็นจั่งใดน้อ ห่างหาย ช.ชัยชาญไปแล้วบ่น้อ อันหลุดดูหลายก็บ่ไหวละเจ๊ตาว่าติ ช.ชัยชาญค่ะ เพิ่นกลับมาแล้วค่ะ กลับมาวิ่งรูดตัวหนึ่ง 702 ค่ะ 37 ขอโทษขออภัย สองตัวเพิ่นบ่เข้าเนาะพี่น้อง กราบขอโทษขออภัยแทน ช.ชัยชาญ เอฟซีผู้เพิ่นเข้ามารับชม เพิ่นเข้ามาติดตามเนาะค่ะ ของเพิ่นหลุดไปสองงวดติดเด้อพี่น้อง ช.ชัยชาญช่วงนี้หลุดไปคัก หลุดก็คือหลุดเนาะพี่น้องเนาะ ชัดเจนเนาะ หลุดก็คือหลุด บ่มีกัก ให้เบิ่ง เข้าก็ให้เบิ่ง หลุดก็ให้เบิ่ง ให้ชัดเจนกับเอฟซีเนาะค่ะ เอา ช.ชัยชาญค่ะ วันที่ 18 มาใหม่แล้ว แนวทางใหม่ของเพิ่น เอฟซีมาตาม ช.ชัยชาญต่อ ไผจะตามกับเพิ่นก็แคปหน้าจอไว้เนาะค่ะ เอาไปพิจารณาวันที่ 18 ใหม่ วิ่งรูดค่ะ เพิ่นให้มา 4 กับ 5 สองตัวสี่หางค่ะ 45 46 52 53 เบิ้ลค่ะ 44 กับ 55 สามตัวสามหางค่ะ 452 546 553 ค่ะ วิ่งรูดเพิ่นเด่นท่อกันเด้อค่ะ วงกลมทั้ง 4 ทั้ง 5 วิ่งรูด สองตัวเน้น 45 กับ 53 ค่ะ สามตัวเน้นหางเดียวค่ะ 553 ช. ช.ชัยชาญ ไผจะต่อกับเพิ่นก็แคปหน้าจอไว้ค่ะ กราบขอบบุญขอบคุณ ช.ชัยชาญหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาด้วยดีเสมอมาเนาะค่ะ เพิ่นให้มาตลอด กราบขอบพระคุณเป็นอย่างสูงค่ะ เอาไปต่อค่ะ คลิปนี้มีสี่เซียนดังเด้อค่ะพี่น้อง สี่เซียนดัง มีเจ๊ตา ช.ชัยชาญ ล็อกหนองบัว ล็อกอุดรค่ะ สี่เซียนดัง ไผจะตามของไผก็เอาที่เฮาชอบเฮามัก รับชมรับฟังไปนำกัน พิจารณาไปเนาะพี่น้อง ชอบก็จัดค่ะ ขัดก็ผ่านไป เลขล็อกหนองบัวค่ะ ประวัติของเพิ่น วันที่ 16 ลาวพัฒนาออก 702 สามตัวบน 37 ล่าง วิ่งรูดของเพิ่นเข้าไป 2 ค่ะ เข้าไป 2 หนึ่งตัวเนาะ เข้าไป 2 ตัวเดียวค่ะ อ้าว วันที่ 13 หนองบัวเพิ่นก็เข้าไปเด้อค่ะ วิ่งรูดสองงวดติดอยู่ค่ะ สองตัวมาหนึ่งตัว มาสองงวดค่ะ แต่สองตัวเพิ่นหลุดไป กราบขอโทษขออภัยแทนเพิ่นเนาะค่ะ ขออภัยหลายๆ ขออภัยแทนเพิ่น วิ่งรูดค่ะ วิ่งรูด ลาวพัฒนา เลขล็อกหนองบัวเพิ่นให้มา 6 กับ 4 ค่ะ 6 กับ 4 สองตัวสี่หางค่ะ 64 65 47 48 เบิ้ลค่ะ 66 44 สามตัวค่ะ สามหาง 647 448 465 ค่ะ วิ่งรูด 6 กับ 4 เด่นท่อกันเด้อค่ะ บ่มีรอง วงกลมให้ท่อกัน เลขล็อกหนองบัว สายวิ่งสายรูดค่ะ จับตามอง สองตัวค่ะ เพิ่นเน้นให้ 64 กับ 48 สามตัวเน้นหางเดียวค่ะ 448 เอาแคปหน้าจอค่ะ ไผจะไปต่อกับเลขล็อกหนองบัว กราบขอบบุญขอบคุณเลขล็อกหนองบัวค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาด้วยดีเสมอมาเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูงค่ะ เลขล็อกหนองบัว ไผจะต่อกับเพิ่นก็แคปหน้าจอค่ะ วันที่ 18 ที่จะถึงนี้เนาะ เอามาไปต่อ ไปต่อค่ะ เลขล็อกอุดร ล็อกอุดรของเพิ่นเป็นจังใดพี่น้อง ลาวพัฒนาออกวันที่ 16 702 เนาะค่ะ สามตัวบน 37 ล่าง เลขล็อกอุดรเพิ่นเข้าไปวิ่งรูดทั้งสองตัวเนาะค่ะ 7 บน 7 ล่าง แล้วก็ 2 เจ๊ตาให้เบิ่งอีกงวดหนึ่งค่ะ เลขล็อกอุดร สายวิ่งสายรูด วิ่งรูดเพิ่นยังมาอยู่ค่ะ ของเพิ่นยังบ่หลุดสองงวด สายวิ่งสายรูดจับตามองเลขล็อกอุดรเนาะค่ะ แต่ว่าสองตัวเพิ่นหลุดไปเนาะ วิ่งรูดเพิ่นเข้าทั้งสองงวดล่ะค่ะ มาอยู่เดินอยู่วิ่งรูด เลขล็อกอุดรค่ะ ลาวพัฒนา เฮามาไปใหม่ตามใหม่กับเพิ่น เป็นวันพุธวันที่ 18 ค่ะ เลขล็อกอุดร ลาวพัฒนา วิ่งรูดเพิ่นให้มาค่ะ 4 กับ 0 สองตัวค่ะ สี่หาง 48 47 04 05 ค่ะ เบิ้ล 44 กับ 00 สามตัวสามหาง 404 048 04 048 เอ้า ต่อค่ะ เลขล็อกอุดร สามตัวเนาะ เจ๊ตาเขียนผิดไปแก้ใหม่ค่ะ มาต่อกันใหม่ สามตัวสามหางเนาะค่ะ 048 049 040 วิ่งรูดเพิ่นเด่นท่อกันเด้อค่ะ 4 กับ 0 เด่นเท่ากันค่ะ เลขล็อกอุดร เน้นเพิ่นให้ 48 กับ 04 ค่ะ สามตัวเน้นสองหาง 048 040 ค่ะ เน้นสองหางเด้อค่ะ เลขล็อกอุดร สามตัวของเพิ่นค่ะ เน้นสองหาง FC แคปหน้าจอไว้ ไปลุ้นกันใหม่เนาะค่ะ จับตามองเลขล็อกอุดรค่ะพี่น้อง ถ้าชอบก็จัด ขัดก็ผ่านเนาะ กราบขอบบุญขอบคุณเลขล็อกอุดรหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา กราบขอบพระคุณเป็นอย่างสูงค่ะ คลิปนี้ก็ขอให้พี่น้องโชคดีกับลาวพัฒนา เป็นวันพุธที่ 18 ค่ะ ให้โชคดีกันทุกคน ขอให้มีความสุข ขอให้สุขภาพร่างกายแข็งแรงกันทุกคน เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปขอให้มีโชค กลับมาก็ขอให้มีชัย กราบขอบพระคุณหลายๆ ค่ะ คลิปหน้าพ้อกันใหม่ คลิปนี้ก็สวัสดีค่ะ